ชัดเจนดีเจ้า เออ โมทนา เจ้า ไหว้สาเจ้า เมืองฝาง 0998366322 เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู แม่เอื้องไพร เจ้า ฟังชัดเจนดีนะเจ้า แม่เอื้องไพรฟัง 98 เฮานี่กะ 98 นี่กะเจ้า 98.75 เนาะ เจ้า ได้ฟังวันนี้อะ วันนี้ตี้ได้ยินน่ะเจ้า ก็เปิ้นทดลองวันนี้เหรอ อ๋อ แต่ว่านี่ปิด แม่ขอร่วมทำบุญเนอะ เปิ้นส่ง 98 นี่นะ เออ เป๋นหยัง บ่เป๋นหยัง เอาไว้หั้น ไว้หั้น เป๋นหยัง เป๋นหยัง แม่จะร่วมทำบุญ เออ ว่าเตี้ย ว่าเตี้ยนะ 500 บาทค่ะ ว่าเตี้ยนะ ฮะ ว่าเตี้ย มันป๊นโควิดนี่ก่อนนะ เอาไว้หั้น เอาไว้ซื้อข้าวซื้อหยังกิ๋นก่อน เป๋นหยัง แม่บ่ฮู้ แม่เป๋น เออ เป๋นหยัง ใครมาแต่เมืองนะ ว่ามันได้ ก้อยว่ากั๋น ก้อยว่ากั๋นเนอะ เจ้า เจ้า ไหว้สาเจ้า ว่าเตี้ย ว่าเตี้ย เจ้า เออ แม่เอื้องไพร ดงฤๅษี เจริญปอน กราบไหว้สาเจ้าท่านพระครู อ้าว อันนี้ เจ้า โรงพยาบาล เจ้าก็ฟังเจ้า แม่เจ้าก็ฟัง แม่แลงก็ฟัง โอ้ เจ้า โอ้ ประกันเจ้า ฟังชัดดีกะ ไข้หัวเจ้า ฟังชัดเจนเจ้า ฮะ อยู่กังวลไข้หัวกังลุ่มกะ เออ ไข้หัว คนกังลุ่มตุ๊กจะต๋ายกะ นั่นน่ะกะ จ้วยกั๋นได้เยอะ จ้วยกั๋นกะ เอาแก้ไขได้อยู่แล้วท่านพระครูเนาะ เออ ค่ะ มันจะใครเอาคำนี้ก็จ้วยกั๋นไป อันกะ อันกะ เออ มันก็บ่กั้นต๋ายก็กะ ไปไหว้ โอ้ องค์ใหม่แล้วท่านพระครูเนาะ เป๋นก๋ำลังใจ๋นะเจ้า สาธุ แม่บุญพินนี่อยู่โรงพยาบาลลานนาเนาะ ไหว้สาครับ อ้าว สาธุ น้องเบล น้องเบลครับ น้องเบลเนาะ วันนี้อย่างพระครูว่านะกะ ขาวชุดขาว อย่างตี้เคยได้เกริ่นอันต๋อนนั้นนะกะ 3 โมงนะกะ ดีแล้ว ดีแล้ว ผมพอกิ๋นข้าว บ่ได้กิ๋นข้าวเย็นนี่ นี่ประมาณ 10 วันวันนี้แล้วครับ ดี ปฏิบัติได้ก็ดีแล้ว อันนี้ได้สักข้อนึ่งก็ยังดีเนาะ โอ้ เนาะ แน่นอนกะ เพราะว่าเฮาฟังพระครูแล้ว เออ เฮาพยายามจะต้องทำให้ได้อะครับ ก็ดีใจ๋เนอะ โอ้ ต๋อนแรกเหมือนจะทำบ่ได้นะครับ เอาไปเอามา เอาไปเอามา คือสัพพยานตั๋วเก่าแล้ว เออ ตั้งแต่วันตี้ 10 มากิ๋นตั้งแต่วันตี้ 15 แล้วครับ ก็ดีใจ๋เนาะ ตี้ได้ทำได้เนาะ คือของมันปากมันก็หิวนะ แต่ว่า โอ้ บ่เอาดีกว่า น่ะ สัจจะโลด สัจจะบารมี กิ๋นแล้ว เดี๋ยวนี้มันกิ๋นนั่งสมาธิดีกว่า แล้วก็ถ้ามันหลับ ปล่อยมันหลับไป เออ นั่นกะ ผูกก็แจ้งอะเนาะ ว่า ครับ บอกตั๋วเก่า บอกตั๋วเก่าหลับเหีย มันผูกก็แจ้งแล้ว วันพูกก็ตึงได้กิ๋น พูกก็ได้กิ๋นแล้วไอ้นะ ครับ โมทนาเนอะ กิ๋นน้ำเยอะๆ เนี่ยครับ สาธุ สาธุ ครับ สายต่อไป เจริญปอน นมัสการเจ้า อ้าว แม่สาวเจ้า แม่สาว แม่สาวหลังกาด เจ้า ปฏิบัติอยู่เน่อ เถิงวันนี้ก็ปฏิบัติอยู่ วันนี้วันจันทร์ก็กิ๋นเจ กิ๋นเจตั้งแต่วันนั้นมาแล้วหลายๆ วัน โอ้ ดีแล้ว ได้ 2 อาทิตย์มาแล้ว อนุโมทนาโตย ไหว้พระใส่ชุดขาว เหมือนท่านว่า สวดธรรมจักรโตย ไหว้พระเจ้า เขาตึงอยู่ตังลุ่ม เออ เขาตึงอยู่ตังบน ใค่หัวอยู่ตังลุ่มเนี่ยเจ้า ก็เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋วน่ะกะเนาะ น่าจะ ใจ๋เขาใจ๋เรานะ เมตตาบารมี เอาใส่ เอาก็เอาอันเนี่ย เอาอันเนี่ย สี่รถถีบอะ เดี๋ยว สี่รถถีบอะ สี่รถถีบอะ รถถีบลู่อะ รถถีบลู่อะ ต่อเสาอะ เหมาะอะ สี่รถถีบนะ เอาแล้วเจาะหาสายไฟกั๋น เจาะสายไฟมาสัก 2 วานี่เนอะ เจ้า มัดไปตังขอบป่องหั้นนะ เจาะหาสายไฟกั๋น พยายามสูงนั่นแหละ โอ้ ถ้าบ่โฮมกั๋นแต๊ บ่เหนียวแน่นแต๊ ตึงฟังแล้วหน่อยได้เนาะ โอ้ สา เหนียวแน่นขนาดแหละ โอ้ เหนียวแน่นแต๊โลนี่ เหนียวแน่นนะ อ๋อ กั๋นฟังนะ ต๋ำเสาอากาศไว้กั๋น โอ้ ครับ อีกา เนาะ มั่นตึงไว้ มั่นตึงไว้เนอะ จึงไว้ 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 โมทนา ห้วยม่วง ห้วยม่วง โทรหากั๋นไปก็อู้จ๋ากั๋น อู้กั๋นโล่ง จงกั๋นปอ แบบฉบับรากหญ้านะ แบบฉบับรากหญ้า ก็ว่าใผจะอธิบายล่วงหน้าก็ได้ ตี้บอกตะกี้ ตึ๊ดกระแส แผ่ฮูตวาร หวานผนม ถมสมุทร ขุดธรณี คุยสมณะ แปลว่าจาใด เอาข้อใดข้อนึ่งก็ได้ โทรมาฮ่วมรายก๋านก็ได้นะ เอา เจริญ ตี้บอกตะกี้ ตึ๊ดกระแส ครับ ไหว้สาครับครู อ้าว ป้อบุญมีกา ครับ ป้อบุญมีเมืองก๋างเนาะ ครับ ฟัง 98 นี่เนาะ ป้อเนาะ ฟัง 98 แจ๋วดีก่อ แจ๋วดีก่อ เมืองก๋าง แจ๋ว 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 เหมาะเนาะ เหมาะ เหมาะ ครับ ขนาดอยู่ตังหลังยังได้ยินชัดอยู่แหละ ครับ เมืองก๋างนี่แม่น้ำตกแม่ก๋างปู้นลูกเนาะ น้ำตกแม่ก๋างครับ ม่วนละ น้ำ ม่วน เลอะไปเดียวนะ เดี๋ยวนี้น้ำนักเนาะ น้ำนัก น้ำนักดี ครับ ฟังตลอด โมทนา ครับ สาธุ เปิ้นได้ฟังก็ดีใจ๋ ได้ขอบคุณเจ้าหน้าตี้ก๋านไฟฟ้าจอมตองตวยเนาะ เจ้า กราบไหว้สาเจ้า ท่าน สาธุ เจ้า เจริญปอน โทรจากไหน โทรจากป่าแดงเจ้า แม่ขันแก้วป่าแดง แม่อายเจ้า ป่าแดงแม่อาย อ๋อ เจ้า ฟัง เจ้านี่ก็โทรนะ เจ้านี่โทร กว่าจะติดก็เมิน บ่าเดี่ยวนี้ก็กว่าจะติดก็หลาย เป๋นหยัง สาย พยายาม พยายามเอา เจ้า เอ๊ะ ตี้เมืองฝางนี่ถ้ามันดับไปแล้ว บ่ฮู้จะไปฟังตี้ไหนก็ ง่อมเหมือนกั๋นนะแต๊เนาะ ตั้งแต่เปิดหน้าไว้เป๋นชั่วโมง โอ้ ก็ตึงบ่มา ตึงกระด้างไว้นี่เนาะ เจ้า เจ้า โอ้ ถ้าดับไปนี่เป๋นง่อมแต๊กา เจ้า ง่อม แต๊ คนเฒ่านี่เป๋นสะเลิ่งสะเจิ้ง ถ้ามันดับไป จะมีคนมาถามเนาะ โต้ แน่นอนนะกะ เจ้า ก็ได้ยินโทรหาก็นึกว่าฮู้ เจ้า เขาได้ยินอันเฮาโทรเหรอ เจ้า ถ้าป่นตังเพนี่ ป่นตังพุ้นนี่ ป่นสถานีนี่บ่ได้ ไปสถานีนั้นเปิ้นก็ได้ เปิ้นก็ได้ฟัง ไหลไปไหลมา ของเฮานี่ดักก็ดักไปเลย เจ้า เจ้า เป๋นหยัง เอาธรรมะอยู่ในใจ๋เนาะ เนาะ แม่นละเจ้า กราบขอบพระคุณนะเจ้า สาธุ ได้ฟังธรรมะทุกวัน ทุกวัน ต้องขอบคุณหลวงป้อตวยกา เจ้า ขอบคุณหลวงป้อ อั้นกะ พ่อก็บ่ได้ยินแล้วนะเนาะ ถ้ามีหลวงป้อเฮาไปได้ยินเนาะ เจ้า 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 พระคุณเจ้าตวย พระเจ้าหน้าตี้ตวย เมืองฝาง เจริญปอน ติดแล้ว ไหว้สาเจ้า ท่านพระครู อ้าว อันนี้โทรจากไหน แม่สถามาถ้ำตับเตา อำเภอไชยปราการเจ้า อ๋อ ถ้ำตับเตา ไชยปราการ เจ้า ฟังตั้งแต่กี่โมงมาแล้ว โอ้ เมื่อเจ๊าก็ตี 3 เมื่อคืนก็ 8 โมง เถิง 10 โมง เมื่อแลงก็ 3 โมง เถิง 5 โมง ใก้กั๋นก่อนี่ มาเถิงสามเวลา โอ้ย ม่วนว่าได้ บ่ได้ยินก็ม่วน จะไปใก้กั๋นเน่อ ใก้บ่ใก้ ม่วนดี ฟังผู้คนผู้องค์ จะไปฟังนายกั๋นเตื้อนะ ใก้นายตุ๊เจ้าเนี่ยหยังม่วนดี หายไปก็ง่อมเหมือนกั๋นเนาะ เมื่อคืนจะโทรหาอาจ๋ารย์วรรณชัยก็บ่ตัด เปิ้นสายเปิ้นแน่นแล้ว แน่นหนา เป๋นหยัง เป๋นหยัง โทรหลังไมค์ก็ได้ เจ้า ใค่อู้เปิ้นก็โทรหลังไมค์ก่ะแม่ เจ้า โมทนา ชัยปราการ ฮับสาย เจริญปอน เจริญปอน โทรจากตังใด ดักแซ็บ เจริญปอนนับหนึ่ง นมัสการเจ้า โอ้ ปอจะวางละ ยายพร เจริญปอนอย่างใดก็ได้ เออ ฟังโทรศัพท์นี่ก่า ยายพร เจริญปอน ยายพร สันก๋ำแปง กดกี่รอบ หึ กดกี่รอบ ยายพร กดติ๊กๆ อะ มากดติ๊กๆ เลย ร่องวัวแดงนี่ ฟังแล้วเป๋นใดพ่อง ยายพร โอ้ ฟังแล้วก็จะดีแล้วเหรอ อันเป๋งนี่แล้วเหรอ เป๋งดีก่ะ จ๋ำอะหยังได้พ่อง จ๋ำตี้อธิบายได้ก่อ พ่องอยู่ตังลุ่มไฮ่อะ พ่องอยู่ตังบนใค่หัวอะ ใช่อะ แล้วก็ ไปมาแอ่วเลย อู้ แก่ต้องฟัง โอ้ เอาก็ไปแอ่วหายายพรตึงเจ๊าตึงแลงดู เออ มาจ้ะ ก็มันแล้วก็แม่เจ๊าก็นั่งนี่โลๆ เนี่ย แม่แลงก็มา แม่แลงก็มาออกนี่เหรอ เจ้า ไหลมานี่เนอะ เจ้า ผูกแม่เจ๊าก็อยู่เนี่ย ผูกแม่แลงก็อยู่เนี่ยนะ ยินดี ยินดียายพร เจ้า นมัสการเจ้า ยายพร ร่องวัวแดง สันก๋ำแปง เจียงใหม่ ยายพร เออ คนเฒ่าฟังม่วนใจ๋ก็เป๋นบุญเนาะ เจริญปอน เจ้า ไหว้สาเจ้า แม่โทรจากดอยสะเก็ดเจ้า ดอยสะเก็ดนี่ ในต๋ำบลหยังแม่ ต๋ำบลป่าลานเจ้า ป่าลาน บ้านป่าติ้ว ป่าติ้ว อ๋อ เจ้า ได้ยิน ป่าลาน ได้ยินถี่ก่อ 104 เจ้า ได้ยินถี่ก่อเจ้า เออ ก็เฮาก็ฟังเนี่ยก่ะ เจ้า 104 ได้ก็มาเนี่ยก่ะเนาะ เจ้า ยินดีโยม 104 ก็ฟังอยู่นะ เพราะว่าเมื่อเจ๊าฟังท่านพระครูอยู่แล้ว 104 ก็ฟังแม่เจ๊า เจ้า ฟังท่านพระครู แม่แลงก็มา เจ้า ฟังตลอดเลยก่ะ ทุกรายก๋านเลยก็ดีก่ะ เจ้า ฟังทุกช่วงรายก๋าน เจ้า สาระดีๆ มี อภิธรรมก็ดี ธรรมะคลายเครียดก็ดี หลายๆ ต๋น เจ้า ฟังทุกต๋นทุกองค์ โมทนาเนอะ เจ้า ป่าติ้ว เจ้า ดอยสะเก็ด เด็ดสะกอย เอาฮับไปแหมสองสาย เจริญปอน ไหว้สาตักเจ้า โอ้ ปี้หนานแหละ อ๋อ ครับผม โอ้ ยังเรื่องสารภีครับ ปี้หนาน วันนี้ เป็นปริศนาธรรมเนาะ เออ นะ ลอง เจ้า ลอง เนาะ ปี้หนานได้สักข้อก่อ ได้ครับ ได้ เอา แต่ว่า ลอง อันให้ถามท่านเจ้าว่า อันคุยสมณะกับม้างสังฆะนี่อันเดียวกั๋นเนาะ เออ อันเดียวกั๋นก่ะ อันเดียวกั๋น อ๋อ อ๋อ ครับ ครับ ว่า เอ๊ะ มันนึกว่าคนละเรื่องครับ เป็นอันเดียวกั๋นเนาะ เออ อันเดียวกั๋น โอ้ โต้ษหนักนักแก่เนอะ อันนี้นะครับ อันนี้ใก้ๆ สังฆเพศแล้วนี่ อ๋อ นะครับ เนาะ เกือบจะ เออ พูดนะ เกือบจะไปอยู่กับเทวทัต เออ น่ากั๋น น่ากั๋น อริยกรรมหมดละ เขียนใบสมัครแล้วลูก ครับผม นะ โอ้ จะได้ไปอยู่ตวยเทวทัต ครับ เขียนใบสมัครไว้อะ มันเป็นปริศนาธรรมตี้ต้องแก้นะครับเนาะ ถ้าฟังบ่ได้ ถ้าต้านพระครูเจ้าบ่อธิบายนี่ก็ บางทีก็บ่ค่อยเข้าใจ๋ เข้าใจ๋ เพราะว่ามันลึกไป แม่นนะ มันกำมันลึกมันเดิกของอันโบราณอาจ๋ารย์นะ เปิ้นเป๋นคติธรรม มันก็ฟังหมด โอ้ แน่นอน แต่มันกำลึก อธิบายมันลึกลงไป มันต้องได้ฟังมาดิ โอ้ ครับ ป้อหนานปอจะได้สักข้อสองข้อก่อ ก็พอได้นะครับ แต่ให้ฟังท่านพระคุณเจ้าเนี่ย เออ เพิ่มกั๋นก่ะ เป็นอาหารใจ๋ บางทีก็หลากหลาย อาหารก๋ายนี่กิ๋นวันค่ำ ตั้งแต่แม่เจ๊ากาแฟ ว่าข้าวต้ม ขนม สักพัก อาหารใจ๋นี่มันได้กิ๋นน้อยเดียว แม่เจ๊าเนี่ย แม่ตอนเนี่ย แม่แลงเนี่ย เนี่ย มันได้น้อย ได้กิ๋นนักๆ ไม่ได้ มีสติปัญญาพ่องนะครับ จ้างเปรียบเทียบลู่นี่ ครับ ขอไหว้สาต้านพระคุณเจ้านะครับ ขอถวายก๋ำลังใจ๋ คือต้านพระคุณเจ้าได้เจริญงอกงามในบวรพุทธศาสนา เป๋นก๋ำลังของพระศาสนานะครับ ไหว้สาครับ สาธุ โอ้ จบตี้ป้อหนานนี่ก่อน ปิดโทรก่อนเนอะ เดี๋ยว ปิดโทรก่อนเนาะ อ้าว เอาตี้อี้ก่อน ปิดโทรตี้อี้ก่อน จบ ตี้ป้อหนานยังเนิ้ง สารภี ก็อนุโมทนา ต่อไปก็จะมาตั๊กญาติโยมตางระบบเฟซบุ๊กนี่สักหน้อยก่อน โยมจันทร์เพ็ญ อดิวรรณ อยู่บ้านหม้อสันก๋ำแปงวะ อันนี้อนุโมทนาเน่อ จันทา พื้นผา อันนี้อยู่บ้านเกษตรพัฒนา จันหอม บัวจี อันนี้อยู่หนองยาว เวียงป่าเป้า กิ่งกำมล เมืองมา ติดต๋ามอยู่ 104 วะ สาธุ ท่านรัตนสิริภิกขุ แล้วก็ณัฐมนต์ ปัญญายิ่ง อยู่ป่าไผ่แจ้จ๊างสันก๋ำแปง สาธุ อันนี้ใจ๊จื้อสรรพนามว่ามันนี่ มันนี่แปลว่าสตางค์ ฟังอยู่บ้านโฮ่งเน่อวะ แม่สายฝน กันทยวง อำเภอแม่แจ่ม โอ้ สาธุ อยู่แม่แจ่ม เชิดฉาย กันทอินทร์ พัชรินทร์ จินตะเกต จินตะเกตกร อ๋อ ฮับฟังบ่ได้เลย แต่ติดต๋ามตางเฟซบุ๊ก อ๋อ อินดูเปิ้นเนาะ 104 มันได้ก่ะโยม ปี้น้อยผิน ปี้น้อยผิน ปางเติม เปิ้นไปเป๋นศาลาดอยสัพพัญญู ปี้น้อยผิน โหผินอูบขาว สบายดีเนาะ น้อยผิน อันนี้ตั๊กตางเฟซบุ๊กนะ โยมนะ อันนี้ก็มีโป่งเทวี กราบไหว้สาท่านพระครูวัดดอนน้อย พระครูสิริสุตตาภรณ์ อันนี้ท่านพระครูวัดดอนน้อย ต่อไปก็มีใผแถม ป้อแม่บุญเรือง บุญหาญ แมวน้อย ดอกไม้ป่า จันทร์เป็ง คำมาเมือง เสรียมหวาน ชัยวงศ์ อันนี้วัดสว่างอารมณ์ สบอ้อ เจียงดาว พระคุณเจ้า เปิ้นก็ฟัง อำพันธ์ หาญฟ้างาม อันนี้อยู่เวียงป่าเป้า เวียงป่าเป้า แม่อุ๊ยน้องแฮกเกอร์วะ ฟังตวยหลานเนาะ สมใจ พรหมใจ โยมนิดน้อย แสนอ้าย พัชรินทร์ สุกันโท อนุโมทนาติดต๋าม ฟังแล้วก็ผ่อตวยชัดเจนดี อันนี้อยู่เสาหินละปูน อนุโมทนาทองคำ ทิวงศ์คำ แถมคนนึ่งก็เมทินี พิชัยมงคล เพียงจันทร์ แสงผึ้ง แสงเพียร แก้วมา ชดาพร อุปนันท์ ภัทรวัฒน์ โชติระวีวงศ์ แม่ชีอยู่ภูเพียงเมืองน่าน แม่ชีวิไล แถมท่านนึ่งอรพิน ใจสิทธิ ใจธิกร โยมบุปผา ทองดีเลิศสกุล แม่ครูเพลินพิษ ทิพย์พฤกษ์ 98 ก็บ่ได้ 104 ก็บ่ได้วะ ติดต๋ามตางเฟซเอา โอ้ เปิ้นมีความพยายาม แม่ครูใจ๋เย็นๆ เน่อ แหมสักประมาณอาทิตย์นี่นะ ก็ 89.5 บ้านทุ่งเรดิโอ เปิ้นจะฮับช่วงเวลาบ่าย 3 หื้ออี้นะ ก็นี่รอข่าวดีเน่อ 89.5 สายใต้เฮาตั้งแต่หางดงล่องมาเน่อ หางดงล่องมาได้ยิน 89.5 บ้านทุ่งเรดิโอ แต่ต๋อนนี้ก็อดเอาหน่อย โยมแม่นรนิต ชวชาติ แม่เสา สุดาจันทร์ ไผ่ทอง ไผ่ทอง ขุยอภัย อนุโมทนาสาธุ สำหรับญาติโยมตางเฟซบุ๊กก็ตั๊กกั๋นไว้เต้าอี้ก่อนเนาะ มอกปอให้ปอดี บ่ตั๊กก็อินดู เปิ้นน้อยใจ๋ ถ้าจื้อเป๋นฝรั่ง เป๋นอังกฤษนี่ขอบ่อ่านเนาะ ญาติโยมถ้าจื้อเป๋นฝรั่งนี่พิมพ์มาหื้อกำ สะกดไปกั๋วจื้อเปิ้นผิด เปิ้นจะว่า โอ้ อ่านบ่ถูกบ่เถือ บางทีก็โยมก็ใจ๊อักษรย่อ บางคนก็ใจ๊ เปิ้นฮ้องว่าใจ๊นามแฝง ใจ๊สรรพนาม โยมสุพิน ชัยจินดา อยู่กาดก้อมเนาะ กาดก้อม กาดก้อมฟังอยู่ชัดเจนดี 104.5 แม่นรนิตตวย อนุโมทนาสาธุ อ้าว 4 โมง 28 16 นาฬิกา 28 นาที ต่อไปนี้จะมาอู้เถิงเรื่องปริศนาธรรมกำบ่าเก่า ปริศนาธรรมกำบ่าเก่าตี้อู้ ไว้ตี้ในเฟซบุ๊ก แล้วก็มีหลายท่านตอบมาก็ถูก แล้วก็บอกหื้อว่า ใค่ฮู้กำตอบก็มาฟัง บ่ายนี้มีกำตอบ โยมก็ตวยมา โอ้ เวลานี่โวยแต๊กะ อาตมามานั่งนี่จะ 2 ชั่วโมง อาตมาความฮู้สึกมอก 2 นาทีเต้านั้น ความฮู้สึกอาตมาเน่อ เพราะมันม่วนลูก มันม่วนใจ๋ลูก 2 ชั่วโมงนี่เหมือน 2 นาที แต่ถ้าเฮาบ่ม่วนนี่ 2 นาทีนี่สี่จะเมินได้ ทรมานเนี่ย อย่างเฮาไปรอหมออะ สมมุติว่าเฮาไปได้บัตรคิวอะ เนาะ คนไข้มี 50 เฮาได้คิวมอกสัก 10 ป๋ายนี่สี่เมินแล้วนะ แล้วเฮายังบ่กึ๊ดเถิงคนตี้ 49 แม่นก่อ เออ เวลาอะหยังก็จ้าง เวลาตี้มีคุณค่าน่ะ มันอย่ามาน้อยแต๊เน่อ อย่างเวลาญาติโยมเขาฟังวิทยุ ถ้าวิทยุดับไปสักประมาณ 1 นาทีนี่ โอ้ คนเฒ่าใจ๋เหมือนจะปุดจะขาด โอ้ ตุ๊เจ้ามีไหน เสียงหายไปเหีย เงียบไปเหีย จะไปเซาะกำตอบตี้ไหน โทรหาใผก็บ่ฮู้ คนเฒ่าก็เป๋นสะเริ่งสะเจิ่งนะ วิทยุเงียบไปนาที 2 นาทีนี่นะ เป๋นกังวล แต่เวลาฟังไปม่วนนี่ โอ้ ฟังไปเพลินไปมันม่วน โอ้ ก็เดี๋ยวจะได้จบละ จะได้ลากั๋นแล้วนะ จะ 2 ชั่วโมงแล้วนะเนี่ย อู้กั๋นมานี่ชั่วโมงเกิ่งแล้วนี่เนาะ เออ เอา มาว่ากั๋นต่อ ตึ๊ดกระแส แผ่ฮูตวาร หวานผนม ถมสมุทร ขุดธรณี คุยสมณะ อาตมาบ่ได้ว่าเองนะ จ๋ำตุ๊ลุงทอง ตุ๊ลุงทองหรือว่าพระครูโสภณ บุญญาภรณ์ วัดโสภณาราม แม่ริม เปิ้นอู้ไว้หลายสิบปี๋แล้ว ตั้งเมื่อเปิ้นมีชีวิตอยู่แล้ว อันนี้จ๋ำได้นะ ญาติโยม ก็เลยเอามาอู้หื้อญาติโยมฟังเป๋นก๋านทวน นึกเถิงกำสอนของครูบาอาจ๋ารย์เก่าก่อน ตึ๊ดกระแส แผ่ฮูตวาร หวานผนม ถมสมุทร ขุดธรณี คุยสมณะ ตึ๊ดกระแสคือหยัง อย่างน้ำเนี่ย แม่น้ำเนี่ย แม่น้ำมันเปิ้นเกยไหลไปตางนั้น แล้วเฮาไปตึ๊ด ก็เดี๋ยวก็เวิ้งอะ ก็เดี๋ยวก็รั่ว แป๋งถนนกั้นแม่น้ำนะ น้ำเปิ้นเกยเตียวหั้นนี่นะ ก็เดี๋ยวถนนปุดอะ นี่ ตึ๊ดกระแส แป๋งบ้านขวางตางน้ำพ่อง ตึ๊ดกระแส กระแสน้ำนะ กระแสแหมอันนึ่งคือกระแสธรรม กระแสธรรมก็คือว่า ตึ๊ดกระแสคือเปิ้นจะไปกิ๋นไปตานก็ไปเกิ้งเปิ้นเหีย เปิ้นจะปฏิบัติธรรม โอ้ วันนี้แต่งมาใส่ชุดขาวแต๊ ตึ๊ดกระแส เหมือนอาตมาภาพจุดกระแสหื้อญาติโยมนุ่งขาววันศีล เฮาไปวัดบ่สะดวก เฮาปฏิบัติธรรมตี้บ้าน จุดกระแสตั้งแต่วิสาขะมาจ๋นเถิงอัฐมีบูชา หลายคนปฏิบัติได้ ก็แสดงว่า เออ เป๋นกระแสดี อันนี้ก็จะมีคนเข้าใจ๋ผิด โอ้ ไปเยียะหยังหยังนะ มันบ่ดี อันนี้เปิ้นว่าตึ๊ดกระแส เปิ้นจะไปหั้นไปนี่ ไปกิ๋นไปตาน ไปทำบุญ โอ้ ไปตานหยังล้ำเหลือ ไปทำหยังล้ำเหลือ บ่ต้องเยียะแล้ว บ่ต้องทำแล้ว อันนี้เปิ้นฮ้องว่าตึ๊ดกระแสนะ กระแสบุญเนาะ อันนี้มันจะบ่ดีเนาะ บ่ดี ตึ๊ดกระแสแผ่ฮูตวาร ตวารนี่หมายเถิงทวารนะ อย่างป้อหนานเปิ้นกล่าวกำเบญตานนะ กายะตวาร วจีตวาร มโนตวารเนี่ย กายะตวาเร วจีตวาเร มโนตวาเร ตวาเร ตวารคือทวาร ทวารก็คือตึ๊ดกระแสแผ่ฮูตวารคือ แผ่ฮูตวารคือขยาย ตี้ตั๋วเก่าตึกเต้าอั้นละ ขยายตี้ โลภเอาตี้ ยะ ตี้ติดตี้สาธารณะ เอาต้นกล้วยปลูก เอาต้นไม้ฮวกไม้ไผ่ปลูก จะฟันหลาย เปิ้นบ่ฟัน ฟันหลายตั๋วไปติ๊กๆ ต้นไม้ฮวกนั้นก็งอกไปข้ามเขต ข้ามแดนเปิ้นไป เอาเข้าแผ่ฮูตวาน ก๋านขยับขยาย ขดเข้าแปขนตังนอก ขดออกแปขนตังใน เนี่ย ขยายเขต ขยายตี้ ขยายแดน อันนี้มันจะบ่ดี จะเป๋นตี้ทะเลาะกั๋น ผิดกั๋น เถียงกั๋น แผ่ฮูตวานก็คือ อันเนี้ยคือขยายเขต แหมอันนึ่งก็คือ แผ่ฮูตวานก็คือ บ้าขยายอำนาจ บ้าอำนาจ ขยายเขต บ้าอำนาจ เมื่อแต่ก่อนบ่เป๋นหยัง บ่าเดี่ยวเปิ้นเลือกหื้อเป๋น ได้เป๋น อบต. น้อย ได้เป๋นป้อหลวง ได้เป๋นผู้ช่วยน้อย เอาละ บ้าอำนาจ ขยายทวาร ขยายเขต ขยายอำนาจ อันนี้ศรัทธาญาติโยมต้านตังหลาย บ่ดี อันนี้จ๋ำ อาตมาจ๋ำตุ๊ลุงเปิ้นอธิบายเหมือนเยียะ แต่ตุ๊ลุงนี่เปิ้นอธิบายเลิกกว่าอาตมา เปิ้นอธิบายนักกว่านี้ตวย เปิ้นอธิบายในรายก๋านเมื่อเจ๊า แผ่ฮูตวาน แถมอันนึ่งก็คือ ขยายกำอู้ เปิ้นอู้เต๊อะ เอากำอู้ไปแหม่ เนี่ย อันนี้ก็แม่น ไปแหม่ใส่ นะ ยุยงหื้อเปิ้นได้ผิดได้เถียงกั๋น คือแหม่เข้าใส่อะ ใส่พริกใส่เกลือเข้าไป เติมไฟเข้าไปแถม ตี้จริงบ่ใจ้อย่างอั้นสักหน่อยอะ แหม่เข้าไปแถม เยียะหื้อเปิ้นเสียหาย อันนี้แผ่ฮูตวาน สืบกำไปอู้ตี้บ่ถูกต้องนะ แล้วเอากำเหนือไปว่ากำใต้ ว่ากำเหนือ เอากำเหนือว่าตังใต้ ใต้ว่ากำเหนือ คือเนี่ย แผ่ฮูตวานอันเดียวกั๋นนะ นะ อันนี้บ่ดีเน่อ ศรัทธาตังหลาย ตึ๊ดกระแส แผ่ฮูตวาน หวานผนม ผนมคือเอามาผสมกั๋น ผสมปนเป บ้านนี่เปิ้นบ่หื้อเอาไม้หลายตี้มาแป๋งบ้านหลังเดียวโลด ไม้หลองเข้าพ่อง บางทีบ่าเดี่ยวนี้เฮาบ่ฮู้บ้านหยัง บ่ฮู้เป๋นหยัง บ่ฮู้เอาไม้ เอามาสูนกั๋นน่ะ ไม้แป้น ไม้คือ ไม้แป๋แวง เอาตี้หั้นตี้นี่ บ้านหลายหลัง เอามาเป๋นไม้บ้านหลังเดียวเนี่ย เปิ้นบ่หื้อเยียะ บ่หื้อทำ เปิ้นว่ามันบ่ดี หวานผนมคือผสมกั๋น เอามาผสมกั๋นนี่มันบ่ดีนะ เป๋นกำบ่าเก่า หวานผนม ถมสมุทร ถมสมุทรคือหยัง น้ำบ่อ น้ำบ่อเปิ้นขุดไว้ ถม เอาดินมาถม อันนี้จะบ่ดีกับตั๋ว บ่ดีกับเจ้าของบ้าน มาอยู่ก็บ่ผาสุก ถ้าจะถมนี่เปิ้นก็ผิวเหียน้อย เอาต่อเข้าใส่ เอาฝาซีเมนต์เข้าใส่ ก็แป๋งหื้อเปิ้นผิวเหียน้อย ถมสมุทร ถมหนองเนี่ย ถมหนองแล้วแป๋งตี้อยู่เนี่ย เนาะ บ่าเดี่ยวนี้คนเฮาบ่สนใจ๋หยังอะ ถมต้งถมนา ถมหมด บางทีหนองมี เฮาอยู่บ่สุขนะ อันตี้เฮาผ่อคนอื่นคนไก๋เปิ้นบ่ฮู้ คนใก้คนฮิมมาฮู้ อ๋อ นี่มันเป๋นหนองเก่าลู หนองเก่าแล้วเขาไปถม ถมแล้วมาแป๋งบ้าน โอ้ อยู่เมินไปเมินไปก็อยู่บ่ม่วน เป๋นจะใดอะ ก็ไปถมก็สัตว์อยู่ในหนองหั้นต๋ายขีดจีวิตเนาะ คนบ่าเดี่ยวนี้มันก็ยังว่านะ เขาบ่ได้กึ๊ดเถิงเรื่องหมู่นี้ จะถมก็ถมไปเลย ถมสมุทรนี่นะ ถมแม่น้ำ นะ ตี้งอกตี้หยังเนี่ย ถมเอาไป บ้านอยู่ใก้ต้าน้ำ งอกออกไป ล้ำเขตล้ำแดนออกไป เวลาน้ำปิงมาเปลี่ยนสายก็ยังมีหลายปี๋ก่อนลอ เมียหยดลงไปเหีย บ้านแป๋งจัดดีจัดงามแต๊ๆ หยดลงไปเหีย เพราะตั๋วเก่าไปถมสมุทร เอาเสาไปปักไว้อยู่ปุ้น แมะก๋างแม่น้ำปุ้นเนี่ย เอาเป๋นตี้ของตั๋ว บ่ใจ้ของตั๋วเนี่ย อันเนี้ยถมสมุทร ถมน้ำ ถมหยังนี่นะ ถมสมุทร ขุดธรณี ขุดธรณี ธรณีก็คือแผ่นดิน ตี้ป้อตี้แม่ละไว้หื้อ เอาไปขึ้นไปขาย เอ๊ะเนาะ เปิ้นเอาไว้หื้อ เป๋นตี้ทำมาหากิ๋นก็ เออ เปิ้นเอาไว้เป๋นมรดกหื้อเมีย ขาย เอาไปกิ๋นไปเล่น ติดก๋านพนัน คบเปื้อนตี้อันธพาล บ่ได้มิตรแต๊ ปากั๋นไปจ๋น โอ้ เสี้ยง เสียหายหมดนะ เสี้ยง เอาเข้า เอาเข้าก็เสี้ยงหมด ขุดธรณี ก็คือตี้ป้อตี้แม่ เอาไปขึ้นไปขายตี้ต้งตี้นา ขุดเอาไป วากเป๋นตี้ เป๋นตี้ น้ำมา ก๋ายเป๋นหลุมเป๋นโม่งไปเหียนี่ เป๋นหย่อม เป๋นหย่อม อันสะเตื้อจั่งหันเนาะ ญาติโยมต้านตังหลาย อันนี้ขุดธรณี อันสุดท้าย ควีสมณะ ควี ควีก็คือกวน ควีสมณะ ควีอย่างใดก็หาเรื่องเนาะ หาเรื่องหื้อพระสงฆ์องค์สังฆเจ้าเปิ้นอยู่วัดดีนะ หาเรื่องหื้อเปิ้นได้ตุ๊กอกตุ๊กใจ๋ หาเรื่องหื้อพระสงฆ์องค์สังฆเจ้าหื้ออยู่ลำบาก หื้อพระสงฆ์อยู่ยาก บ่าเดี่ยวนี้นะ ญาติโยมเขาก็ ข่าวชั่วลงฟรี ข่าวดีเสียตังค์เนี่ย ข่าวดีๆ ตี้พระสงฆ์เปิ้นทำ อย่างเปิ้นพัฒนาตี้หั้นตี้นี่ เปิ้นแป๋งโฮงตาน พระสงฆ์ตั้งโฮงตาน เปิ้นตั้งตู้ปั๊ม เปิ้นเยียะเมินแล้ว ตุ๊เจ้าอะ นะ ตู้ปันสุขปันหยังอะ พระสงฆ์เปิ้นทำมาก่อนแล้ว แต่บ่เป๋นข่าว บ่มีข่าว เนี่ย ข่าวอะหยังน้อยมา มองๆ แมงๆ น้อยบ่ดีมานี่ ปดตู้ เอาออกหน้านึ่ง เอาออกหน้านึ่ง บ่ปอข่าวทีวีออกซ้ำอยู่หั้นนะ วงก๋านผ้าเหลืองอย่างนั้นอย่างนี้ ทำหื้อคนรุ่นใหม่ตี้เขายังบ่ตันได้ใจ๊สติพิจารณาดีๆ เขาก็เลยสั่นคลอนไปเหีย ความศรัทธาก็สั่นคลอนไปเหีย เนี่ย เสาหลักปักแน่นเนี่ย ใผไปก็ก๋ำใส่ ใผไปก็ก๋ำใส่ ก็เดี๋ยวก็คลอนอะ เนี่ย ศรัทธาญาติโยมต้านตังหลาย ก็เหมือนเดียวกั๋น นะ ควีสมณะ บ่าเดี่ยวบ่ต้องไปด่าไปหยัง ใจ๊สื่อเอา นะ หันข่าวหยังออกมานี่ ปดตู้ พ่องว่ากำเสียกำหาย กำเสียหายกำบ่ดี ว่านั้นว่านี้ เออ ญาติโยมต้านตังหลาย สิ่งหมู่นี้เนี่ย หื้อเฮาเอาพิจารณาเนาะ บ่ควรตี้จะเยียะจะทำ ตึ๊ดกระแส แผ่ฮูตวาร ลวานผนม ถมสมุทร ขุดธรณี ควีสมณะ นะ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์เปิ้นเสียสละมาอยู่วัดอยู่วาหื้อเฮาได้ก็ดีแล้ว พระเณรบ่าเดี่ยวนี้เขียมนะ เนาะ อาตมาเตื้อจั่ง โอ้ พิจารณาผ่อแล้วเป๋นดีอินดู นะ วัดนึ่งมีศรัทธาสองหมู่บ้านสามหมู่บ้าน วัดนึ่งมีสองสามป้อหลวง ใก้เข้าพรรษา เออ เหมารถไปเซาะตุ๊เจ้า ไปขอกับเจ้าคณะตำบล ไปขอกับเจ้าคณะอำเภอ บ่มีตุ๊เจ้า ใก้จะเข้าพรรษา เป๋นดีอินดูเหมือนกั๋นนะ เนาะ ศรัทธาเนาะ เออ ศรัทธามีสองสามหมู่บ้าน สองสามป้อหลวง โอ้ เถิงเวลาเซาะหาตุ๊หลวงเนี่ย นี่เขายังบ่ฮู้กั๋นฮะ ญาติโยม บางทีป้อหลวง อบต. สท. นี่ปะโต้ฮู้กั๋นเหมือนบ้านจะแตก เนาะ บ่ได้มาก็เป๋นผิดเป๋นเถียงกั๋นอย่างนั้นอย่างนี้ คนได้ก็ดีไป คนบ่ได้ก็ เอาล่ะ บ่ม่วนแล้ว บางทียังอี้ยังบ่ฮู้กั๋นมา เออ อยู่ตวยกั๋นไปเมินๆ อยู่กับวัดกับวา จ้วยกั๋นพัฒนา อย่างเงี้ย ก๋านเผยแผ่ศาสนาเนี่ย โอ้ มาจ้วยกั๋น เนาะ ใผมีความสามารถมาพัฒนาจ้วยกั๋น ครูบาอาจ๋ารย์เปิ้นก็ทำแต๊ ทำว่าแต๊เน่อ ทุ่มเทก๋ำลังก๋าย ก๋ำลังใจ๋ ก๋ำลังทรัพย์ สติปัญญา ปัญญา ทำเป๋นหลักใจ๋หื้อศรัทธาญาติโยม ฉะนั้นก็ฮักษาไว้เน่อ แต่ละวัดแต่ละวา พระเถรเณรน้อยนะ ในวัดวาเฮา ญาติโยมก็ดูแลใจ๋ใส่เปิ้นนะ เอาละเนาะ บ่าเดี่ยวนี้ผ่อเวลาแล้ว 4 โมง 43 อ่ะ เปลี่ยนบรรยากาศ เปลี่ยนบรรยากาศ ฟังอาตมาต๋นเดียวมาเมิน เปลี่ยนบรรยากาศแถม 17 นาที แล้วก็จะได้ลากั๋นละ โอ้ เวลามันหมดโวยเนาะ จะ 2 ชั่วโมงแล้วนี่ แน่ เอ้า 099 8366 322 099 8366 322 เอ้า ใผมีหยังจะอู้จะจ๋า อันนี้ขับรถแดง รถแดงสารภีว่าชัดเจนดี เอ้า อนุโมทนา 099 8366 322 เจริญปอน ท่านพระครูเจ้า จากตังใด จากตังสันทรายแม่โจ้นี่เจ้า สันทรายแม่โจ้ แน่นอนเนาะ ไปวัด เอาไปวัดมัน เอาไปหยังวัด ไปตา ตี้เปิ้นบ่ไปวัดนี่มันถูกหวย แน่ ตี้เปิ้นไปวัดนี่มันถูกหวย นั่น ตี้เปิ้นบ่ไปวัดนี่ถูกหวย เจื้อมัน โอ้โห ก็ยายต๋ายจ้างป้องเนาะ อีหนอ โอ้โห บ่ได้สมา เบาๆ หน่อย เกินลงไปอะ เอา เปิ้นไปวัดก็ว่าเปิ้นเอียเนี่ย มันกระจ่างหมดอะ ถามแล้ว แน่ เป๋นหยัง ว่าดีจ้างเต๊อะ ว่าเซอะจ้างเขา คะแนนตั๋วเฮาศีลธรรมบ่เซิ่ง มันต้องมีแต่อย่างท่านพระครูว่าแต่เจ้า นั่น เป๋นกา ก๋ำลังใจ๋ว่าเน่อเจ้า เฮาเยียะก็ สาธุ เฮาเยียะก็เป๋นดีกับเฮา เขาว่าก็เป๋นบ่ดีกับเขาไปเหียนะ เจ้า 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 สาธุ สาธุ ตัวเราร่มเย็นเป็นพอนะ จะไปว่าหื้อกั๋น ต้องไปว่าหื้อกั๋นนะ เปิ้นว่าก็ป่อยเปิ้นว่า เจริญปอน ไหว้สาเจ้าท่านอาจารย์ อ้าว จากตังใด จาก บวกคกสารภีเจ้า อ๋อ สารภีบวกคกกะ เจ้า ฟังชัดดีก่อ ชัดดีเจ้า ชัดแจ๋ว ฟังวิทยุ เจ้า ฟังอาจารย์ทุกวันเลยเจ้า เมื่อเจ๊านี่ฟังก่อ เมื่อเจ๊า เมื่อเจ๊านี่แม่บ่ตันได้ฟังเจ้า เมื่อเจ๊าตี 3 เมื่อแลงบ่าย 3 เจ้า วันนี้แม่ก็ขอขอบคุณนะ สถานีวิทยุ FM 104.5 เจ้า ตี้ทำหื้อชีวิตแม่ดีขึ้นเจ้า แล้วก็ขอขอบคุณอีกครั้งตี้เอาเข้าในยูทูบอะ แม่ก็ได้ติดตามฟังย้อนหลังอะ แม่ฟังซ้ำๆ หลายครั้งก็ได้ความรู้ ฟังได้ความรู้เต็มอกเต็มใจ๋ดีอะค่ะ อ้าว โมทนา เอาคำตี้แนะครูบาอาจารย์ไปปฏิบัติ ก็คือศีล นั่งสมาธิ ชีวิตแม่ก็ดีขึ้นเจ้า อยู่ดีมีสุขเน่อ แม่จะบ่ลืมว่าสถานีเจ้า ดีแล้ว ดีแล้ว นั่งสมาธิ ไหว้สาเจ้าค่ะ สาธุ สายต่อไป เจริญปอน เจริญปอน ไหว้สาเจ้าท่านพระครูเจ้า ปิดวิทยุเสียก่อน สันทรายหนอง หนองจ้อมเนาะ บ่ได้โทรเมินแล้วค่ะ ได้ยินถี่ดีก่อ เจ้า 104 นี่นะ โอ้ย สองสามวันก่อน ติดสองสามติดก่อน มันดังปุ๊บปุ๊บปั๊บปั๊บ อย่างกับบ่ฮู้ เป๋นต๋าวิทยุก้า ตึง 96 ตึง 104 ต๋อนนี้ พลาดบัตรจัดแล้ว 96 จัด เป๋นต๋าวิทยุก้า ดังโละโละละละ เจ้า เป๋นต๋าวิทยุเจ้า อยู่เนี่ยก่ะ มาอยู่ตวยกั๋นเนี่ยก่ะ เจ้า ฟังอยู่เจ้า หลาย ได้ยินตี้ไหนก็ฟังตี้หั้น จัด 96 แล้วนะท่านเนาะ ก็บ่ได้จัดละเนาะ เจ้า แม่นละเนาะ น่ะก่ะ บ่ต้องไปหาอย่างนั้นก็ตี้บ่ได้จัด แน่ สวัสดีจบก่อน แม่นเจ้า ไหว้สาเจ้าท่านเจ้า ฟังเจ้า โยมเกยหันหนังก่อ เวลาเฮาผ่อละครน่ะ นะ นะ ละครมันขึ้นมาว่าสวัสดี สุดท้ายมันก็ว่าจบบริบูรณ์นี่เนาะ เจ้า เข้าใจ๋อยู่เจ้า จบบริบูรณ์ แม่ สวัสดีจบก่อน เจริญปอน ไหว้สาครับ ท่านพระครู จากตังใด แม่ปูขา โอ้ ปูขา ครับผม ฟังแล้วเป๋นอย่างใดพ่อง ถูกต้อง ถูกใจ๋ ถูกอย่าง แล้วก็อธิบายนอกเหนือจากนี้ได้ก่อ แล้วก็มีแหมอย่างเนาะ อะหยังฮะ ฮะ พานสาลีอะ อ๋อ อันนี้หยัง ไม้สาลีอะ เออ จะไปเที่ยวไปตัดบ่ได้นะ อ๋อ ไม้สาลี ม้างสาลีมหาโพธิ์ ม้างแก้วโกศเจดีย์ อันนี้บ่ดีเนาะ เออ น่ะกะ หมู่นั้นถูกต้องทุกอย่าง ถูกต้องบ่ โอ้ ครับผม มีคนรับรองยังแควนกะ รับรอง แผนกรับรองเหรอ เออ อัน ผมโทรมาหาเจ้าอย่า กลัว อ๋อ ตี้บอกไว้แต่เจ๊า ครับผม บึดมาฟังมาแลงเน่ออี้น่ะเนาะ ครับผม โอ้ สว่างใจ๋แล้วบ่ สว่างใจ๋แล้ว โมทนา สาธุ อนุโมทนา ต่อไป 0998366322 0998366322 เจริญปอน กราบไหว้สาเจ้า ท่านพระครู จากตังใด ตังฝายดอยแดนเจ้า โอ้ ดอยแดนได้ยินก่อ ดอยแดน ชัดเจนดีแล้วเจ้า 98 นี่นะ เจ้า 98.75 นี่นะ เจ้า ตึงวันก็ชัดเจน อันนี้ชัดเจนดี ได้ เจ้า ดึงเสาขึ้นนักก่อแม่ ดึงเสาเจ้า ดึงเหียหน่อยนึ่งเนาะ ใหญ่ เจ้า โอ้ ดีกา อันนี้ก็ฟังกั๋นเนี่ยเน่อ เจ้า ช่วงนี้เนี่ยอาจจะปิดๆ เปิดๆ พ่อง อ๋อ เจ้า ตึงวันก็ฟัง แต่ว่ามันบ่ชัดเจน มันมีเสียง อ๋อ สุกๆ นั่นเนี่ยเจ้า เออ ก็วันพูกวันฮือนี่ก็จะแป๋งแหมหน่อยอยู่นะ เจ้า แต่วันนี้ชัดเจนดีแล้วเจ้า โอ้ โอ้ รอบสองแล้วเจ้า รอบแรกก็บ่ติด บ่ตัด อั้นกะ เจ้า ติดต๋ามตลอดเน่อ โอ้ แต่บ่ค่อยได้ สาธุ สาธุ มันบ่ตันเปิ้นเจ้า โต้มกดตันสักกำ เป๋นหยัง เป๋นหยัง แต่ก็คุ้มฟังนักเน่อ โอ้ อนุโมทนา เจ้า อนุโมทนา เป๋นผู้เฒ่าผู้แก่ เปิ้นอยู่บ้านบ่ได้ เปิ้นก็ฟังกั๋นพี่น้อง เจ้า โมทนา สาธุ สาธุ เจ้า กราบไหว้สา อยู่ดีมีสุข ต้องฝายดอยแดน คนเฒ่าได้ฟังกั๋นแล้ว เจริญปอน ไหว้สาเจ้าท่าน อ้าว อันนี้จากตังใด จากอัน นันตารามเน่อ อ้อ นันตารามหายาเนาะ เจ้า โอ้ ฟังตลอดเจ้า ได้ยินชัดก่อ นันตาราม เจ้า ชัดเจนดีเจ้า อ๋อ นันตารามหายา เจ้า เป๋นก๋ำลังใจ๋หื้อท่าน ยา และก็ติดต๋ามฟัง ยาเม็ดดำ ยาแก้กลิ่นพิษ เจ้า เนาะ เออ โมทนาเน่อ เจ้า ไหว้สาเจ้านะ สาธุ นันตารามนี่ ปุตโต สวดมนต์นี่แน่นอนกะ ท่านอาจ๋ารย์บุญธรรม สำนักนันตาราม เจริญปอน ไหว้สาครับตุ๊ลุง อ้าว มาแล้ว โควิด ชัดเจน ใสแจ๋ว ใสปิ๊ง บ่ต้องไปดึงเสาอากาศสักครั้งอะ ใสปิ๊ง ใสแจ๋ว ครับผม โควิดดอยหลังถ้ำ ครับ เนี่ยอยู่สวนก็ว่าอยู่บ้าน บ่ได้อยู่บ้านก๋างสวนนะครับ มันเป๋นบ้านก๋างสวน อ๋อ ฟังกั๋นอยู่เนาะ ครับผม บดๆ มืดๆ นะ เดี๋ยวเนี่ย ได้รอเนี่ย มันฮ้อนนะครับลุงเลย อ่วมอะ อ่วมอะ แต่กะฮ้อนอ่วมอะ แมลงสีมืดมาแล้วก็ลมมา วึ่งวึ่งกำ เออ โอ้ ฝนทิ้งช่วง ฝนทิ้งช่วงนะ ครับ แล้วว่าไอ้นี่ถ้าจะได้ใส่น้ำมันยังไงพวกมัน มันจะหิวละ เออ เออ มันเป๋นฝนข้าวปั้งหิวอย่างคนเฒ่าคนแก่แต่ก่อน เออ แม่น แน่นอน แน่นอนอะ ฝนข้าวปั้งแต่กะ ครับ โมทนา จะตก จะตก บ่ตกที่กำเนี่ย คนเฒ่าแต่ก่อนเรียกว่าฝนข้าวปั้งหิวเนี่ย อ๋อ เป๋นก๋ำลังใจ๋ โมทนา ครับ ไหว้สาครับ สาธุ เจริญปอน ไหว้สาอาจ๋ารย์ เจ้า จากตางใด จากอำเภอแม่แจ่ม บ้านต่อเรือ โอ้ เจ้า แม่แจ่มมาพ่องอี้กา มันได้ยินบ่เนี่ย โอ้ อยู่ บ่ตันเปิ้น เจ้า โทรบ่ตันเขาอะ เจ้า แต่ก็ฟังตลอด ฟังตลอดเนาะ เจ้า ฟังตลอดเจ้า บ้านต่อเรือ เจดีย์จะแล้วแล้วกะ เจดีย์ธาตุอะ หืม เสร็จแล้วเจ้า มันแล้วเตื้อ ใก้แล้วเนาะ ใก้แล้วเนาะ ใก้แล้ว เจ้า ออกวาสาถ้าจะแล้วอะเนาะ เจ้า จบครบถ้วน กำลังใจท่านครูเด้อ โอ้ ยินดีเน่อ ไม่สามารถจะกลับเจ้า จะไปแอ่วอยู่ จะไปแอ่วอยู่ สาธุ บ้านต่อเรือ ต่อเฮือ ต่อเรือแม่แจ่ม ก็นึกว่าเปิ้นบ่ได้ฟังกั๋น ฟังอยู่ มีกำถามตางเฟซบุ๊กเนาะ เดี๋ยวจะตอบตันก่อนนี่ ถ้าบ่ตันก็ยกไปวันพูกเน่อ กำถามเฟซบุ๊กนี่นะ ก็เดี๋ยวได้อ่านเหียก่อน ของโยมพรพนา วิเศษคุณ เจริญปอน ไหว้สาเจ้าอาจ๋ารย์ แม่คือกะ เจ้า แม่คือเจ้าอาจ๋ารย์ แม่คือได้ยิน ได้ยินก่อแม่คือ ได้ยินชัดเจนดีเจ้า 104 นี่นะ เจ้า อ๋อ ชัดเจน ก็มาฟัง แม่เจ้าแม่แลงอะเจ้า แม่เจ้าก็ได้ยิน เจ้า แม่แลงก็ฟัง เจ้า ฟังเลย แม่คือดอยสะเก็ด เจ้า ถ้าแม่คือได้แถวแถวบวกก๊าง แถวแถวป่าไผ่ไทยได้หมดเนาะ ได้เลยเจ้าอาจ๋ารย์ มันใก้ๆ กั๋นแล้วเจ้า ได้แน่นอนอยู่แล้วเนาะ เจ้า วันพูกก็มาฟังกั๋นแถมเน่อ เจ้า คนเฒ่าฟังอยู่หลายเน่อ แล้ว โอ้ นั่นกะ ข้าเจ้าเป๋นตั๋วแทน บอกคือเปิ้นกะ บอกคนเฒ่ากะเน่อ เจ้า ไหลมาหากั๋นเนี่ยเนาะ เจ้า สาธุ สาธุ อันนี้แม่คือ บ้านท่านพระครูสุเมธเปิ้นกะ เจริญปอน เจ้า ไหว้สาเจ้า อ้าว จากตางใด ป่าตึงเจ้า ป่าตึงห้วยยาบเจ้า อ๋อ ป่าตึงห้วยยาบ ได้ยินชัดก่อ ยาย อ๋อ ได้ยินชัดดีเจ้า ชัดเจนดี ฟังตั้ง 3 โมง เมาดู ดูท่านอยู่ในโทรศัพท์เนี่ย เมาผ่อกะ หันเฮาก่อ หันแล้วเน่อ เฮาเป๋นตั๋วยังใด โอ้ เฮาอาตมาไปบรรจบ เอาไปเป๊ะอันเจ้าหมู่นะ เอาเปี้ยหื้อเขาอะ เปิ้นว่า มันจะมีก่อหา ว่ามา เปิ้น เหมือน เหมือนนั่นได้หลวง โอ้ ใจ๋ บ่ได้ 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 โอ้ เปิ้นว่าอี้ ได้ ก็มาอ่านเนาะ ว่าบ่ได้อะ ยุ่งละ เอาเต๊อะ เปิ้นชมอี้ก่อนนะ ไปบรรจบตะวัน ฟังชัดเจนดีเนาะ แม่เจ้าได้ยินทีก่อ ได้ยินทีเจ้า อ๋อ แม่เจ้าก็ได้ยิน แล้วเดี๋ยวนี้ กัดจัดนักอะ โอ้ มันเป็นนี่นะ อยู่กั๋นหลายกะ แต่ว่าไปบรรจบเนาะ เอาไปโพสต์หื้อเขาดู ไปนี่เขาดูอะ อายุเต้าใด ตาย แม่อายุเต้าใด ยาย อายุเต้าใด 68 69 เข้ามาแล้วเจ้า 68 อ๋อ วันพูกก็ ยัง 69 ยังอยู่นานเจ้า วันพูกก็ตื่นมาฟังกั๋นเน่อ ก็เปิดไว้ตลอดอะ มันหู มันหูอะ ฟังตลอด สาธุ สาธุ ฟังตลอดเน่อ แต่ว่าบ่โทรบ่ตันเปิ้น ยินดี เจ้า ไหว้สาเจ้า โชคดียาย อันนี้ เจ้า อันนี้อยู่ป่าตึงห้วยยาบ เจริญปอน ติดแล้ว เจริญปอน นมัสการเจ้า จากตี้ไหน อยู่หนองเพิ่งเจ้า หนองเพิ่งสารภีกะ เจ้า อ๋อ ฟังตึงวันเจ้า หนองเพิ่งได้ยินทีก่อ หนองเพิ่งนี่ บ่ได้ แล้วบ่ได้อะ ฮะ โทรเจ้า แต่ได้ยิน แต่บ่ได้โทรเนาะ เจ้า โมทนา ดีใจ๋ โทรหากั๋นอี้ก็สบายใจ๋แล้วนะ ได้ยินชัดทีเจ้า ชัดเจนดีเจ้า ได้ยินที ได้ยินป่อยดีเนาะ เจ้า บ่ได้โทร โทรตลอด แต่มันบ่ติดสักเตื้อเจ้า โอ้ เป๋นหยัง เป๋นหยัง เจ้า อนุโมทนา ดีใจ๋แล้ว โทรมาหากั๋นเน่อ ดี ใจ๋ ได้บุญ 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 อ้าว สาธุ สาธุ เจ้า สาธุ อนุโมทนา ขอเป๋นสายสุดท้ายเน่อ เพราะใก้เวลา สายสุดท้าย เจริญปอน เออ สายสุดท้าย หลุดไปเสียแล้ว สายสุดท้าย มีเข้ามาลอ 0998366322 คงจะต้องได้ลาละ เปื้อรอสุดท้ายนี่เวลาจะเหลื่อมเปิ้น ลาก่อนเนาะ ญาติโยมตังหลาย ปิดโทรศัพท์แล้วเนาะ ก็ขอบคุณเน่อ ญาติโยมทุกก๋ำลังใจ๋ ตี้โทรบ่ตันก็จะไปน้อยใจ๋เนาะ เฮาก็จะมีเว